มาค่ะพี่น้อง เกิดอะไรขึ้นวินาทีที่ทางด้านน้องธิดาลาวเนี่ยได้มีการไปเยี่ยมบ้านเกิดของแม่ฮันนี่ศรีอีสานค่ะพี่น้อง เห็นถึงกับขนลุกนะคะ ขนลุกมากๆ แบบภายในบ้านของแม่ฮันนี่ศรีอีสานก็คือเต็มไปด้วยรูปของแม่ฮันนี่ ก็คือเต็มบ้านเลยค่ะพี่น้อง อารมณ์เหมือนจะเป็นพิพิธภัณฑ์ พิพิธภัณฑ์แบบเสื้อของแม่ฮันนี่ รูปภาพของแม่ฮันนี่ศรีอีสานแบบสมัยตอนที่เพิ่นแบบยังอยู่จั่งซี้แหมค่ะพี่น้อง อู้ แต่ละรูปแบบสิว่าจั่งใดล่ะ เบิ่งไปแล้วก็รู้สึกขนลุกแบบบอกบ่ถูกนะคะ แล้วนี่ล่ะวินาทีที่ทางด้านน้องธิดาลาวได้มีการไปเยี่ยมนะคะ ไปถึงบ้านของแม่ฮันนี่ศรีอีสานเนาะพี่น้องเนาะ อุ้ย ขนลุกมากๆ สิมีอยู่ช่วงหนึ่งที่น้องธิดาลาวได้มีการแบบไปยืนถ่ายรูปคู่กับรูปภาพของแม่ฮันนี่นะคะ เป็นอิหยังที่บอกบ่ถูกค่ะพี่น้องนะคะ ต้องให้หลายคนได้เบิ่งคลิปนี้นะคะ ทุกคนจั่งสิเข้าใจความรู้สึกของแอดมินเนาะพี่น้องเนาะ นะ เอาไปเบิ่งคลิปนี้กัน นี่เข้ามาที่บ้านแม่ฮันนี่ มายามแม่ฮันนี่ อันนี้แม่แพง เป็นแม่ของแม่ฮันนี่ เป็นพี่สาวแต่ว่าเอิ้นว่าแม่เนาะ ครับ โอ้ เปิดไฟได้บ่เนาะ ได้ทุกจ้ะ รูปของอีแม่ก็ได้ ถ่ายรูปกับแม่ฮันนี่หน่อย อ๋อ ได้แล้ว อ๋อ โอ้ เนาะ นี่เนาะ โห เพิ่นเนาะ เพิ่นใหญ่แล้วนะ แม่นแล้วครับ โอ้ เนี่ย เพิ่นไง ชุดแม่ฮันนี่ เพิ่นเอามาเก็บไว้เป็นพิพิธภัณฑ์ครับ ป๊าด ติดต่อ เป็นชุดที่เพิ่น ชุดที่เพิ่นเอามาถวาย มัน โอ้ แม่ว่ามันบ่งามปานใดนี่ โอ้ย งามนะแม่เอ้ย มันก็ใหญ่กว่าอีหล่า ใหญ่ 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 แม่ ใหญ่ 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 เขาเจ้าเอามาถวาย เขาเจ้าถือเลข เขาเจ้าก็ เบิ่งนะ ชุดนี้กับชุดนี้บ่ บ่งาม งามครับ ชุดที่เพิ่นเคยใส่ได้มีไว้บ่นี่แม่ ให้ลูกหลานได้เห็นเนี่ย อุ้ย บ้านหลังนอก นอกหลังบักใหญ่ โอ้ เฮ็ดได้สิได้เห็นเนาะ ชุดที่เพิ่นเคยใส่เนาะ ผู้นั้นเป็นน้องสาวข่อย ต่อเขาไม่เข้าไป อันนี้มีแต่ได้มาใหม่ ซุมชุดแต่เพิ่นเป็นนักร้องอันอยู่พุ้นหมด อ๋อ เพราะว่าอาจารย์เพิ่นได้สิเฮ็ดตู้เสื้อผ้า พิพิธภัณฑ์ไว้ เนี่ย โอ้ จั่งซั่นดอกเนาะ ได้มาแต่วัดหมู่ข่อยก็เอามาไว้ ยามลูกหลานอยากแต่งหน้าแต่งตา นางนั่นเราก็แต่งให้ เอา ได้เห็นแล้วบรรยากาศ ไปโรงเรียน สาธุเด้อ บัดยามแม่ นั่นมาจั่งมายามยายจั่งมา ครับผม มาเบิ่งว่าสิได้ชุดใด ครับแม่ อันนี้มีแต่นี้ เอ้ย เราผู้งามครับ ผู้ดีแฮง นี่ล่ะ บ้านแม่ฮันนี่ศรีอีสานครับ ได้มาเห็นละ บ้านเพิ่นเนาะ ได้เข้าไปเบิ่งชุดเบิ่งหยังเพิ่นทางในละ อีหล่าก็ถือว่าเป็นบุญเป็นคุณเนาะลูกเนาะ เป็นบุญวันนี้ พี่สาวแม่ฮันนี่ได้ให้เกียรติน้องธิดาลาว น้องธิดาลาวได้เข้ามาเยี่ยมชม ดูรูปถ่ายเก่าๆของแม่ฮันนี่ ดูชุดแม่ฮันนี่ อันนี้คือบ้านที่แม่ฮันนี่อยู่ตั้งแต่เกิดเลยเหรอครับ ใช่ครับ นี่บ้านหลังนี้แหละ พี่ยุงกับน้องนโมเข้ามา น้องธิดาลาว มาที่นี่เฮา เข้ามา เดินทางต่อมาที่นี่ครับพี่น้องครับ คุณยาย ไปไหนครับ ไปกินผัดกะเพราทะเล กะเพราทะเล ถ้าไม่เผ็ดหนูกินได้ ถ้าไม่เผ็ด คือไปกินหั่นน่ะ ผัดกะเพราปลาหมึกเผ็ดเผ็ด กินอยู่ไส ก็ไปกินตอนไปจอดปั๊มตอนนั้น อ๋อ มันเผ็ด เลยบ่กิน ตอนที่ นั่นแหละค่ะพี่น้อง เป็นจั่งใดนะคะ เป็นวินาทีที่สิว่าจั่งใดล่ะนะคะ ขนาดน้องธิดาลาวยังบ่ทันได้ย่างเข้าไปภายในบ้านของแม่ฮันนี่ แอดมินก็ยังขนลุกแล้วค่ะพี่น้องนะคะ บ่รู้ว่าเป็นจั่งใด ถ้าบอกว่าน้องธิดาลาวกับแม่ฮันนี่ แค่เว้าชื่อส่ำนี้แอดมินก็ขนลุกแล้ว เมื่อทั้งคู่แบบ สิว่าจั่งใดล่ะ ได้อยู่นำกัน ได้พ้อกันประมาณนี้แหม ก็รู้สึกแบบขนลุกแบบบอกบ่ถูกนะคะ แล้วนี่แหละค่ะพี่น้อง พอน้องธิดาลาวได้ย่างเข้าไปภายในบ้าน ก็คือสิ่งแรกที่เห็นก็คือสิเป็นรูปภาพของแม่ฮันนี่ เพิ่นก็สิติดตามผนังบ้านประมาณนี้แหละค่ะพี่น้อง พอย่างเข้าไปลึกๆก็สิมีเป็นเสื้อผ้าเนาะพี่น้องเนาะ เป็นเสื้อผ้า โอ้ ชุดแต่ละชุดนี่ส วยงามมากๆ นะคะ ก็คือส่วนมากแล้วก็จะมีคนแบบเอาชุดมาถวาย บางคนก็ถืกเลขนำเพิ่นแหน่จั่งซี้แหมค่ะพี่น้อง ก็มีการเอาชุดมาถวายประมาณนั้น เป็นจั่งใดหมู่เจ้าว่า แต่ละชุดถือว่าสวยงามมากๆ แล้วแต่ละชุดของแม่ฮันนี่ที่เพิ่นใส่ค่ะพี่น้อง เป็นชุดที่สิว่าจั่งใดล่ะ มันน่าขนลุกนะคะ มันน่าขนลุกเนาะพี่น้องเนาะ นะ แล้วในฝั่งของทางด้านน้องธิดาลาวนะคะ น้องก็ผู้น้อยเกินไปนะคะ คันน้องแบบอยากได้ชุดของแม่ฮันนี่เนาะพี่น้องเนาะ ก็คือน้องใส่บ่ได้นะคะ เหมือนมันจะตัวใหญ่เกินไป วันเถาะเนาะพี่น้องเนาะ เอา เอฟซี แฟนคลับคิดเห็นว่าจั่งใดแหน่นะคะ วินาทีที่น้องธิดาลาวแบบไปถึงบ้านของแม่ฮันนี่ ศรีอีสานเนาะพี่น้องเนาะ น้องธิดาลาวก็คือให้ความสนใจกับแม่ฮันนี่ ศรีอีสานมากๆ หลังจากที่น้องเข้าไปบ้านของแม่ฮันนี่และน้องออกมา น้องก็คือแบบมีความสงสัย ก็คือด้วยความที่เป็นเด็กค่ะพี่น้อง ก็ถามพ่อปู่ไปนะคะว่า นี่คือบ้านเกิดของแม่ฮันนี่ ศรีอีสานเลยเหรอคะ เป็นจั่งใดคะพี่น้อง คำถามของน้องธิดาลาวก็คือน้องให้ความสนใจเนาะพี่น้องเนาะ น้องให้ความสนใจนะคะ เอา จากที่แอดมินได้เบิ่งได้ติดตามมาค่ะพี่น้อง ก็เหมือนกับบ้านหลังนี้ของแม่ฮันนี่ ศรีอีสานนะคะ สิมีหลายท่านหลายคนไปหลายแล้ว ก็คือเหมือนจะอยากไปดู อยากไปเบิ่งประมาณนี้แหมค่ะพี่น้อง ก็มีคนไปเบิ่งหลายแล้ว อารมณ์เหมือนจะเป็นพิพิธภัณฑ์ประมาณนั้นเนาะพี่น้องเนาะนะคะ เอา กะตามนั้นล่ะนะคะ เป็นอิหยังที่น่าขนลุกแฮง โดยเฉพาะแต่ละรูปของแม่ฮันนี่ ศรีอีสาน คือแบบมีแต่รูป เฮาเบิ่งยามใดเฮาก็รู้สึกขนลุกยามนั้นเนาะพี่น้องเนาะ เนี่ย เอา นี่แหละค่ะพี่น้อง แอดมินยังจำเหตุการณ์นั้นได้เลย วินาทีที่น้องธิดาลาว น้องได้มีการไปที่ศาลแม่ฮันนี่ แล้วอยู่ๆ น้องกะไห้ขึ้นมาแหมค่ะพี่น้อง หลายคนที่อยู่แถวนั้นพูดเป็นเสียงเดียวกันนะคะว่า แม่ฮันนี่รับหนูแล้ว เป็นจั่งใด รับหนูแล้ว แล้วกะหลายคนก็บอกว่านี่ล่ะ ขอให้โด่ง ขอให้ดัง ขอให้ปังๆ หลายคนว่าจั่งซั้นเนาะพี่น้องเนาะ แล้วจากที่ได้เบิ่งเหตุการณ์ในตอนนี้เนาะพี่น้องเนาะ แทบไม่น่าเชื่อ ถึงกับขนลุก ตอนนี้น้องธิดาลาวได้ออกข่าว แถมยังจะได้ไปรายการดังรายการทีวีอีก เป็นจั่งใดหมู่เจ้าว่า โด่งดังคักบ่บัดทีนี้นะคะ ตามคำเว้าที่เคยไปเว้าอยู่ที่ศาลแม่ฮันนี่ ที่เคยเว้าไว้ว่าขอให้น้องดังๆ ปังๆ นะคะ และตอนนั้นน้องถึงกับร้องไห้ ร้องไห้หนักมากๆ หลายคนบอกว่าแม่ฮันนี่เพิ่นรับรู้แล้ว หลายคนว่าจั่งซั้นเนาะพี่น้องเนาะ ขอให้น้องดังๆ ปังๆ แล้วตอนนี้เป็นจั่งใด แต่งเพลงจากใจคนลาวแล้วกะดังมีชื่อเสียงอีหลีสำหรับเพลงนี้ นี่แหละค่ะพี่น้อง วันเวลาเป็นตัวจัดสรรสำหรับในช่วงนี้ ในขณะที่น้องแบบกำลังมีชื่อเสียง วันเถาะ อันใดที่เฮ็ดได้ก็ฟ้าวเฮ็ด วันเถาะเนาะพี่น้องเนาะ นะ เอา กะตามนั้นล่ะค่ะพี่น้อง ก็เป็นอิหยังที่น่าขนลุกอีหลีนะคะ สำหรับคลิปนี้ก็ขอจบคลิปไว้ส่ำนี้ซะก่อนเนาะค่ะ ขอกล่าวคำว่าสวัสดีค่ะ